พวกกันสิบวชนั่น ท่องให้มันเข้ากันเด้อ สุดท้ายผู้มาใหม่ ครูอยู่ไสล่ะครู นั่นล่ะ แม่นอยู่บ่ อยู่ทางใด หรือเขาท่องอยู่ เป็นเท่าใดว่าเป็นหกเนาะ เขาอาจจะไปซ้อมกันอยู่พุ้นก็ได้เนาะ เป็นหก จะสั่งสมไว้นั่นแหละ ธรรมดา เมื่อยบ่ ผู้ปฏิบัติอยู่นี่เมื่อยบ่ เมื่อยบ่ ท้อบ่ มากินเอาแต่ผลมันบ่แฮงเอาล่ะ บ่ต้องจ่มบ่เมื่อยว่าล้าดอกเนาะ เว้าเรื่องอัน เรื่องโลกๆ อันนี้ คือแท็กซี่ คือตาจุ้ยอยู่เนี่ย เมื่อยบ่กับการแสวงหาทรัพย์สมบัติต่างๆ เมื่อยบ่กับการแสวงหาสิ่งที่ปรารถนาในความอยากได้ แล้วก็ได้มาหรือยัง แล้วก็พอหรือยัง สิหาไปฮอดไส ยามใดสิเซาหา ยามใดสิเซาหา ตาจุ้ยเจ้า ยามใดสิเลิกหา แท็กซี่ ถ้าเว้าเรื่องตัณหาคือความอยาก พอบ่เป็น บ่มีหม่องเซา บ่มีหม่องหยุด ร่างกายนี่ตาย ตายก็บ่ทันเลิกหาเด้ สิบอกให้เด้อ ถ้าบ่พบหนทางพ้นทุกข์หรือพ้นทุกข์ไปแล้ว มีนิพพานเท่านั้นเด้จั่งบ่หา นอกนั้นหาอยู่ หาอยู่ตลอด ร่างกายนี่ตาย จิตยังแสวงหาเหมือนเดิม ตอนเป็นมนุษย์นี่ก็หาเงิน หาทอง หายศถาบรรดาศักดิ์ หาบ้าน หาสิ่งที่ยังบ่ทันได้มีเนาะ หาสิ่งที่ยังบ่ทันได้มี บัดนี้เมื่อมามีแล้ว ก็หาแนวใหม่อีกเนาะ บ่ได้พอเด้ พอบ่เป็น หาไปจนตาย ตายแล้วจิตที่ยังค้างกับการแสวงหา ก็ไปเปลี่ยนรูปร่างใหม่เด้ จิตนี่บ่ได้ตายเด้ มันยังคงสัญญาเดิมไว้ สัญญาเดิม สัญญาเก่าที่หา จิตสุดท้ายที่มันไปคิดถึงสิ่งที่หาอยู่นั่น สิ่งที่หา สิ่งที่หวง เข้าใจบ่นี่ นั่นแหละยึดมั่นถือมั่น ยังคงอยู่นำสัญญาในใจในจิตนี่เต็มเหมือนเดิม นั่นแหละ ยังคงหา จิตสุดท้าย คือว่าเป็นห่วงลูก ก็ไปตั้งไว้กับลูก หรือคิดถึงลูก ลูกผู้เป็นห่วงนั่นแหละ แต่ขาดปุ๊บ มันสิไปหั่นก่อน มันมีที่ตั้ง แต่ว่าบัดนี้ คิดปรุงแต่งแสวงหาเหมือนเดิมเด้ จิตนั่น ก่อเกิดอารมณ์ความพอใจหรือบ่พอใจ นี่ ในเสี้ยวขณะที่พอใจหรือบ่พอใจ พัดวุบลงไปเลยเด้ บัดนี้ ไปตามภพต่างๆ บ่พอใจ นี่ ลูกเป็นแบบนี้ กูทุ่มเทกับมึงขนาดนี้ มึงก็ยังไปเฮ็ดฉิบหายเบิดน้อ เนี่ย เป็นห่วงมัน เพราะว่ามันตั้งตัวบ่ทันได้ ในความหมายโลกๆ เนาะ มันตั้งตัวบ่ทันได้ ทุ่มเทให้มันที่สุดกว่าหมู่ นั่นแหละ พอแต่ไปเห็นลูกเป็นแบบบ่ได้ดังที่ตัวเองตั้งหวังไว้ โมโหเด้ พัดวุบไปเลยเด้ นรกเลยเด้ บัดนี้ นรกเลย เปรตเลย บัดนี้ตายในความพอใจในทรัพย์สมบัติบัด ภูมิใจหลาย ลูกเต้ากูกะมีความอุดมสมบูรณ์ดีเนาะ ตั้งตัวได้เบิดเนาะ อันนั้นกูก็เฮ็ดไว้เขาดีแล้ว อันนี้กูก็เฮ็ดเขาไว้ดีแล้ว นาก็ได้ผู้ละ 10 ไร่ 20 ไร่แล้ว การอาชีพการงานก็เป็นข้าราชการเบิดเด้ จักว่านี่ ลักษณะนี่ พอดีม้อยตายไป เดรัจฉานเด้ จักบ่น่ะ หลงไปเลยนั่นน่ะ จั่งซั้นแหละ มันบ่มีที่ตั้งในหั่นแหละ แล้วแต่สิไป เดรัจฉาน บัดนี้จิตที่ไปเป็นเปรตเด้บัดนี้ หวงอันนั้น หวงอันนี้ คือว่า กูซังลูกไพร่ มันบ่ให้แม่งเลยของกู แม่นบ่ล่ะ สั่งพี่สั่งน้องสั่งอ้าย สั่งในลูกแม่นน่ะ สั่งผู้เป็นอ้ายแน่ สั่งผู้เป็นนั่นเขาแน่นั่นล่ะ อย่าให้มันเด้ นั่นเด้ ของกูเด้ จั่งซี้เด้ สั่ง ผู้สั่งลูกไพร่หรือผู้สั่งลูกเขยก็ซ่าง นี่เว้าเรื่องโลกๆ ตายด้วยความหึงหวง จั่งว่า นั่นแหละ เปรตเป็นจั่งซั้นแหละ เปรต จึงถามแต่ละคนว่า เมื่อยบ่ ที่พากันแสวงหาสิ่งที่มาบำรุงบำเรอความสุขทางกายตัวเองนะ รถมีจักคัน ได้พอหรือยัง ได้หรือยัง ถ้าได้แล้วพอหรือยัง ถ้าได้อีกแล้วก็สิเลิกหาหรือยังอีก บ้านเด้ ที่ดินเด้ เงินเดือนเด้ ทองคำเด้ พอหรือยังที่พากันหา ถ้าหาได้แล้ว ก็พอหรือยังที่หาได้ นั่นแหล้ว นี่เราตั้งว่า คำว่าสัตว์โลก ผู้ยังมีอารมณ์ที่ยังข้องอยู่กับความยินดีกับความพอใจ ยินดีพอใจในรูปลักษณะท่าทางของบุคคลนั้นๆ สัตว์นั้นๆ สิ่งของนั้นๆ พอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึกที่ยังข้องอยู่ คนเฮามันก็ข้องอยู่กับความพอใจนั่นแหละ ความบ่พอใจบ่หา ตั้งแต่ว่า คืออยากผลักไส บ่อยากเอามัน แต่ก็ได้ เพราะว่ามันอยู่นำกัน ระหว่างอารมณ์ความรู้สึกที่พอใจกับบ่พอใจอยู่นำกันเด้ ถ้าเฮายึดสิ่งหนึ่ง อีกสิ่งหนึ่งไม่ต้องยึด มันก็อยู่ติดกันอยู่แล้วเนาะ จั่งถามว่า ยามใดสิเลิกหา ได้หรือยัง เห็นหรือยัง พอหรือยัง คนที่บ่เคยฟังธรรมะสิบ่เข้าใจ สิบ่จักคำถามนี้ สิบ่จักข้อความนี้ที่เฮาเว้าออกไปนี่ แต่ว่าหาสิได้กินบ่ เพิ่นสิเฮ็ดให้จะแตก ไปจั่งซั้นเด้ แต่ว่าคนที่มีธรรมะสิรู้จักแยกแยะ นั่นแหละ การได้ยินได้ฟังเรื่องราวต่างๆ ตามความเป็นจริงของชีวิตนะ คือว่าพระพุทธเจ้าเพิ่นเทศนาเรื่องปัจจัยสี่อันเป็นเครื่องอาศัยของหมู่สัตว์ทั้งหลาย ที่หนึ่งเลยคืออาหาร อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย รวมกันอยู่ในนี้ ถ้าคนที่ฟังธรรมะ เมื่อยหรือยัง พอหรือยัง ยามใดสิเลิกหา มันสิเอามาเปรียบเทียบกันเด้ ที่ดินเฮือนซานเฮาก็พออยู่ หามาย่อมตกทุกข์ได้ยาก กังวลใจ ลำบากใจ คับแค้นใจ อยู่ใต้อำนาจเขามั่ง ถูกกลั่นแกล้งมั่ง ถูกเบียดเบียน ถูกลัก ถูกโกหก ใส่ร้ายป้ายสี อิจฉาริษยาซึ่งกันและกันมั่ง เมื่อฟังธรรมแล้ว การใช้ชีวิตแบบพอประมาณ และรู้ว่าคนเฮาเนี่ยมันก็บ่มีหยังมากดอก ถ้าเฮาจักคำว่าพอเพียงหรือเพียงพอ หรือจักคำว่าพอ ใช้ชีวิตปานกลาง แม่งหากินซ้ำตายซื่อๆนะ มันก็คือเพิ่นว่าเด้ มันคิดได้เด้ นั่นแหละ ถ้าบ่ฟังสิ่งเหล่านี้คิดบ่ได้ หาจนตาย ป่วยใจสิขาด ขนาดว่าบ่อาจสามารถเว้าปากเว้ากับไผได้แล้ว ความคิดนั่นยังหา เข้าใจบ่นี่ จิตนั่นยังหา ความคิดยังหา ยังหวง พอบ่เป็น แต่คนมีธรรมะน้อมเข้ามาหาเจ้าของ สิหาฮอดไส สิหาจนไปตายถิ่มซื่อๆแล้ว ก็ไปเกิดใหม่หาใหม่บ่ มันสิเข้าใจเด้บัดนี้ มันแม่นความเพิ่นเว้ยบัดนี้ หาเท่าใดเท่าใดมันก็บ่เห็นดอก ความสุข หาเท่าใดเท่าใดมันก็บ่พอดอก ตัณหาคือความอยาก ลองหันมาหาตัวเองเบิ่งดู ถามตัวเองเบิ่งดู เฮาสิหาไปฮอดไสนอนี่ อันนั้นก็พอมีอยู่นา เรือกสวนไร่นา ไฮ่นา สวนบ้าน ก็พอมีอยู่นา มีที่ทำอยู่ทำกินอยู่นา บ้านก็พอมีอยู่นา กลับบ้าน เนี่ย เข้าใจเด้ กลับบ้านซะ ถ้ามันบ่มีอิหยัง หนี้สินหยังมันก็ บ่มีหลายหรือว่าเบิดแล้ว จะกลับบ้านเด้อ ก็กลับมาหาตนเองมั่ง อย่าไปหาแต่ผู้อื่น อย่าไปหาแต่บุคคลที่รักหลาย หรืออย่าไปหาแต่สิ่งอันเป็นที่รักหลาย สิ่งอันเป็นที่รักนั่นน่ะ เงินล่ะ ทองล่ะ หรือความหรูหราต่างๆ ชื่อเสียง เกียรติยศ แม่นบ่ซั่น อิหยังที่ปฏิทหารก็มา ความสำคัญที่สุดของมนุษย์ที่เป็นเหตุเป็นปัจจัยให้อยู่ได้ก็แค่อาหารนะเป็นที่หนึ่งนะ ที่อยู่อาศัยเฮาก็พอมี พอได้ทำมาหากิน ปลูกผัก หาอยู่หากินนำไฮ่นำนา สิบ่ดีบ่ กลับมาได้เด้ สุดท้ายแล้ว คนก็ มันก็หากินไปซ้ำตายเนาะนี่ ป่วยก็รักษา ก็รักษาไปแค่ว่าบ่ให้มันเจ็บซื่อๆเด้ ถ้ามันเจ็บอยู่มันก็ทรมานนั่นแหละ ยารักษาโรคมันก็รักษาแค่ว่าบรรเทาอาการป่วย อาการเจ็บซื่อๆ บ่แม่นอาการป่วย ป่วยนั่นบ่มีวันหายหรอก มีแต่ตาย จั่งว่า หันเข้ามาเบิ่งความรู้สึกนึกคิดคือใจเจ้าของเอง หันเข้ามาเบิ่ง ก็เปรียบเทียบ แล้วก็ฟังธรรม ฟังธรรมแล้วมันก็พัฒนาไปเองดอกบัดนี้ สุตตมยะพระสูตร หมายถึงสิ่งที่เพิ่นเอาความจริงมาแสดงบอกให้ฟังอยู่เดี๋ยวนี้เนี่ย ความจริงที่ทุกคนหนีบ่พ้น ความจริงทุกคนหนีบ่ได้ ความจริงที่ทุกคนจะว่ายอมรับ เมื่อฟังดูเข้าดูเข้า แล้วก็เห็นตามความเป็นจริงได้ มันก็ยอมรับ มันแค่ยอมรับหนึ่งเด้ธรรมะนี่ อยากว่าล่ะ ยอมรับ เป็นสัมมาทิฏฐิ เกิดแล้ว ที่จะไม่แก่ไม่มี ที่จะไม่เจ็บป่วยไม่มี ที่จะไม่ตายไม่มี ที่จะไม่พลัดพรากจากสิ่งอันเป็นที่รักไม่มี มันก็ยอมรับได้บ่ อยากว่าล่ะ มันยอมรับ เฮ็ดจั่งใดเฮาสิระงับดับความทุกข์ได้นี่ มันก็พัฒนา เกิดปัญญา ปัญญาแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง ที่มีความเกิดขึ้นเป็นธรรมดา มีความพลัดพรากเป็นธรรมดา มีความเจ็บปวดป่วยเป็นธรรมดา มีความตายเป็นธรรมดา นะ แม่นบ่ล่ะ พวกอยู่เมืองนอก พวกทำงานในเมืองกรุงต่างจังหวัด จั่งซี้ ก็แม่นความเพิ่นเนาะ กลับไปอยู่บ้าน บ่ต้องแข่งขัน บ่ต้องกดดัน ทำอาชีพที่สุจริตเลี้ยงตนเอง ก็เลี้ยงไปหาตาย แม่นทำอยู่กรุงเทพฯ แม่นทำอยู่ต่างประเทศ มันก็หาเลี้ยงตนเอง ก็เลี้ยงไปตายเหมือนกันนั่นแหละ อยากว่าล่ะ แต่ว่าบัดนี้ คนฟังธรรมแล้วต้องย่อมหาเครื่องอยู่ของตนเอง เมื่อยล้า เมื่อยล้า บ่อยากต่อสู้ บ่อยากแข่งขัน แม่นบ่ กลับมาอยู่บ้านดีกว่าเว้ย แน่ นาก็มี ก็เฮ็ดนา เฮ็ดสวน เฮ็ดหาปูหาปลาไป ไปมาพัฒนาใจตนเอง กลับคืนมาหันเบิ่งตนเอง นะ จั่งว่าถามแต่ละคนว่าพอหรือยัง เห็นหรือยัง สิ่งที่หาได้มาแล้ว รักษาแบบใด ได้มาแล้ว หรือสิหาแนวใหม่อีก คนเฮาบ่ได้เห็นคุณค่าในสิ่งที่มี เห็นคุณค่าในสิ่งที่ยังบ่ทันได้มี ยังแสวงหาต่อไป ตายแล้วก็ยังหาใหม่อีกเด้ ตายปึ๊บ แสวงหาที่เกิดเด้ เพื่อสิไปหาอันเก่านั่นแหละ หาความสุขจากรูปรสกลิ่นเสียงเหมือนเดิม หันกลับมาเบิ่งเจ้าของเด้อ ไผก็ดี เฮาก็เปรียบเทียบเอาก็ได้ตั๊ว เศรษฐี มหาเศรษฐี ตามเมืองนอกเมืองนา หรือตามเมืองไทยก็ช่าง ว่ามีเงินเท่านั้น พันล้าน หมื่นล้าน เขาก็ตายอยู่นะ เขาก็ป่วยอยู่นะเด้ สุดท้ายแล้วก็สมบัติต่างๆ ก็บ่เห็นว่าไผเอาหยังไปนำได้น้อ น้อนี่ บางคนก็ตายไปแล้ว คนที่สาปแช่งส่งไป สมว่าอดสะว่าเนี่ย นี่มึงน่าสิตายแต่โดนน้อ บักตายพากมึงเอ้ย แน่ ตายถูกทุกคนรังเกียจ เพราะข่มเหงรังแกให้ตัวเองรวย บางคนมียศถาบรรดาศักดิ์ ไป เป็นทหารบ่ เป็นตำรวจบ่ เป็นผู้ว่าบ่ นายอำเภอ ผู้ใหญ่บ้านบ่ จั่งซี้ หรือเป็นโคตรแม่งหยังก็แล้วแต่เถอะ ที่ได้มาโดยการรังแกข่มเหงเบียดเบียน เวลาตายเขาก็สาปแช่งส่งอีก แม่นบ่ล่ะ แล้วผู้มันเป็นเองอยู่แล้ว ที่มีความโลภเต็มกบาลมันอยู่แล้ว หนีบ่พ้นนรกอยู่แล้วนะ เนี่ย แต่ว่านั่นเห็นว่าเงินมันหลายๆ ก็ไปเห็นว่ามึงสิเอาไปได้ ก็เทียบเอานะ สร้างอิทธิพลไว้ให้กับลูกกับหลานกับญาติพี่น้องเจ้าของเอง เพื่อสิรังแกข่มเหงผู้อื่นอีก เงินที่มันหามาได้ก็เป็นพิษเป็นภัยต่อไปอีกเนาะ จั่งซั้นแหละ แต่เฮาเห็นโทษนะ เห็นโทษ เห็นโทษต่างๆ เหล่านี้ อำนาจแห่งความโลภมีแต่ทำลายตัวเองล้วนๆ เด้ บ่คืออำนาจแห่งเมตตาเด้ อันใดสิสู้อำนาจแห่งเมตตา ถ้าเฮารู้ซึ้งถึงธรรมะ หรือว่าธรรมะเมตตา หรือเมตตาธรรมค้ำจุนโลก หรือพุทธเมตตา พุทธะเนี่ยรู้แจ้งเห็นจริงตามความจริง รู้ตื่นเบิกบาน ว่าอำนาจแห่งเมตตาล้วนแล้วแต่นำพาหมู่สรรพสัตว์ทั้งหลาย โดยเฉพาะตน เข้าสู่ความพ้นทุกข์ บ่ได้พ้นเฉพาะตน แม้นมีชีวิตอยู่ก็เฮ็ดให้สิ่งแวดล้อมรอบข้างเฮาเอง เกิดความสงบร่มเย็นได้ เพราะอำนาจแห่งเข้าถึงความจริงของพุทธเมตตา นั่นแหละ อันใดสิสู้อำนาจแห่งเมตตาได้ นั่นแหละ จั่งซั้นแล้ว อำนาจแห่งเมตตามันคุมเฮาได้เองดอก จิตที่ปราศจากความอิจฉาริษยา จิตที่ปราศจากความทิ่มแทงผู้อื่น จิตที่ปราศจากความอาฆาตบาดหมาง จิตนี่เป็นจิตที่ แม้นสิบ่เป็นความบริสุทธิ์ถึงอรหันต์ก็ช่าง แต่ว่ามันเป็นจิตของพุทธเมตตา เรียกว่าผู้เข้าถึงความเมตตา เข้าถึงตามความเป็นจริงของเมตตา ก็เลยใช้เมตตานี่แหละ เป็นเครื่องนำพาชีวิตตนเองและผู้อื่น อาศัยความเมตตาเข้าหาแต่ละบุคคล บุคคลนะ นั่นแหละ ส่วนพวกจิตที่มีความโลภ มันก็ต้องมีความโกรธอยู่ในตัวเองอยู่แล้ว แล้วมันก็บ่รู้สึกตัวเองเลยว่ามันกำลังทำลายตัวเอง จิตที่มีความโลภ เข้าใจบ่ ความโลภเป็นเหตุให้ปล้นจี้ฆ่า ทำลายได้ทั้งเบิดเลย ถ้าบ่ได้ดังใจ ก็มีความโกรธครอบคลุมเข้ามาอีกเป็นชั้นที่สอง หลงตนเอง เข้าไปชั้นที่สามอีก เลยเป็นอวิชชาเต็มหัวใจ เรียกว่า เนี่ย จิตที่เป็นประกอบไปด้วยพุทธะ แปลว่ารู้ตามความเป็นจริง แล้วก็พุทธะบวกเมตตาพร้อมมัน รู้จักพุทธะนี่รู้หยัง รู้คำว่าสัตว์โลกเป็นไปตามกรรม รู้การกระทำของแม้กระทั่งหมู่สัตว์ คนอื่นทำกรรมแบบใดก็จะได้รับผลแบบนั้น ตัวเองกระทำกรรมแบบใดก็ได้ผลแบบนั้น ก็เลยเห็นว่าเหตุทั้งหลายที่สัตว์ทั้งหลายเหล่านั้นถูกเบียดเบียน ก็เพราะว่าเป็นคนที่เบียดเบียนผู้อื่นมาก่อนนี่ เอิ้นว่ารู้ รู้ว่าสัตว์โลกเป็นไปตามกรรม คือการกระทำของตนเป็นเหตุ คือจั่งเฮาอาจจะเห็นระหว่างคนคือกัน คนด้อยเปี้ยเสียขาปัญญาอ่อน แต่ว่าถูกคนที่มีร่างกายกำยำแข็งแรงดี ทำลายรังแก เตะทุบตีแบบไร้ความเมตตา เห็นบ่ เพราะตัวเองทำอย่างนั้นมาก่อน นี่คือรู้ เห็นบ่ พุทธะนี่รู้ รู้ธรรมตามความเป็นจริง ก็คือรู้ว่าสัตว์โลกเป็นไปตามกรรม ก็คือรู้ว่าอัตตาหิอัตตโนนาโถ ก็คือรู้ว่าทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป นี่คือพุทธธรรม บัดนี้เมื่อผู้รู้เข้าถึงพุทธธรรม รู้จั่งซี้แล้วก็เลยเป็นพุทธเมตตามั่ง ธรรมเมตตามั่ง เป็นพุทธธรรมเมตตามั่ง ก็เลยต้องอาศัยความจริงโดยธรรมนี่ ความรู้อันนี้ โดยความจริงของโลกมั่ง เลยใช้เมตตา นั่นแหละ จั่งว่าแต่ละคน นี่ถามเจ้าของ เกี่ยวกับการหา หาฮอดไส แล้วเมื่อไหร่จะเลิกหา เห็นบ่ล่ะ ตายแล้วมันก็ยังหาเด้ เพราะมันหาก่อนที่สิตายอีกเด้ ร่างกายบ่ได้สนใจว่าไผสิเป็นสิตายเด้ล่ะ แต่ใจไปเด้ ตัวคิดหาก่อนที่จะตาย ตายแล้วก็ไปหาอีก ก็ตายไปหาอันสิ่งที่คิดหานั่นแหละ นะ ตัวจิตไปแล้ว ร่างกายใจขาดปุ๊บ ไปหาสิ่งที่คิดหานั่นแหละ เมื่อสิ่งที่คิดหาแล้ว เกิดอารมณ์พอใจบ่พอใจ ไปหาภพเกิด นั่น แม่นบ่ล่ะ เมื่อได้เกิดแล้วก็หาต่อเด้ จบบ่เป็น นั่นแหละ ธรรมะคือความจริง ที่เฮาได้ยินได้ฟังอยู่นี่แหละ ที่แสดงอยู่เดี๋ยวนี้ น้อมเข้าไปประกอบ เมื่อไหร่จะเลิกหา วิธีการเลิกหา วิธีการน้อมนำจิตให้เกิดศรัทธา ในหนทางที่สิเฮ็ดให้เจ้าของพ้นออกจากการหา เพิ่นก็สั่งสอนแสดงอยู่แล้ว พระพุทธเจ้า มรรคมีองค์แปด สัมมาทิฏฐิ ความเห็นตามความเป็นจริง แม่นบ่ล่ะ ก็เห็นว่าสัตว์โลกเป็นไปตามกรรม ก็เห็นว่าเหตุทั้งหลายทั้งปวงเกิดขึ้นจากจิตของเฮาเอง ก็เห็นว่าความเกิดเป็นทุกข์ด้วยประการทั้งปวงอยู่แล้ว ก็เห็นว่าสาเหตุแห่งความทุกข์เกิดจากไส ก็คือความอยาก คือความที่เฮาหาอยู่นี่เอง แม่นบ่ล่ะ ก็เห็นว่าหนทางดับทุกข์คือมรรคมีองค์แปด นี่มันก็เกี่ยวเข้ามานี่ หมุนเข้ามาหม่องเดิมนี่ เห็นบ่ล่ะ เห็นว่า โอ้ ถ้าเฮาสิพ้นทุกข์ได้ คือสิ้นแห่งตัณหา เอิ้นนิโรธ ดับ เกิดกลายเป็นบ่ต้องหาหยังอีก เพราะว่าเห็นจิตเจ้าของที่กำลังหา เห็นความคิดที่กำลังแสวงหาอยู่นั่น มันก็ดับเอง เห็นต้น เห็นเหตุ ความคิด มันก็เรียกว่าเห็นอริยสัจก็ว่า เรียกว่าเห็นเหตุและปัจจัยทั้งหลายที่ตัวเองเป็นทุกข์อยู่ก็ว่า เรียกว่าปฏิจจสมุปบาทในภาษาบาลี เหตุและปัจจัย หรือกฎธรรมชาติธรรมดา อิทัปปัจจยตา เพราะมีสิ่งนี้ สิ่งนี้จึงมี เพราะมีสิ่งนี้ สิ่งนี้จึงเกิดขึ้น ถ้าบ่มีสิ่งนี้ คือความคิดแสวงหา สิ่งนี้ก็ดับไป เกิดบ่ได้ นะ อันแล้ว กฎแห่งสัมพันธภาพ นั่นแหละ เป็นกฎธรรมชาติธรรมดา มันเป็นของมันอยู่จั่งซั้น เรื่องที่เรียกว่าธรรมนี่บ่ตาย ความจริงนี่มีอยู่เช่นนี้ มีอยู่กับสัตว์ มีอยู่กับทุกๆคน แต่ทุกคนบ่ทันได้ค้นถึงซื่อๆ เพราะส่วนมากบ่ได้มองเข้ามาหาตัวเอง ไปเบิ่งแต่ผู้อื่น คนนี้งาม กูอยากได้ แสวงหา บัดนี้ นั่นคือบุคคล บุคคล รูปร่างลักษณะท่าทางแบบนี้ กูอยากได้ ก็แสวงหา แม่นบ่ล่ะ แม่นได้มาแล้วก็บ่พอดอก ในคนผู้เดียวน่ะ ยังอยากได้ผู้อื่นอีก ก็แม่นผัวเป็นเมียก็ดีเนาะ บ่พอเด้ เฮาก็เบิ่งตัวเฮาเอง เฮาก็พอบ่เป็นคือกัน แต่ว่าได้อีนี่แล้ว กูก็อยากได้ผู้อื่นอีก งามไปเรื่อยเนาะ ก็บ่พออีก ได้มาเป็นร้อยเป็นพันแล้วก็บ่พออีกเด้ เอ้า มันสิพออยู่ไส เพราะมันมองออกแต่ผู้อื่น มันมองออกแต่ข้างนอก บัดมองเข้ามาหาตัวเองพี้ มันจั่งฮู้จัก เข้าใจบ่ล่ะ เนี่ย ในบุคคล ในสัตว์เลี้ยงก็เหมือนกัน กูจะได้งัวแบบนี้ โอ้ สีมะขามเปียก งาม งัวบราห์มันราคาสูง ชาโรเลส์เนื้อดี ไล่ไป แม่นบ่ล่ะ แสวงหาได้สัตว์นั่น นี่แหละ บุคคล สัตว์ สิ่งของ บ้าน บัดนี้ บ้านหรือทองหรือรถ แสวงหา กูอยากได้รถแบบนั้นแบบนี้ ยี่ห้อนั้นนี่ ก็แสวงหา บ้านก็อยากได้ทรงนั้นทรงนี้ ก็หาเงินมาเฮ็ดเนาะ สิ่งของทองคำ ลายนั้นลายนี้ก็ว่าไป นั่นแหละ ได้ว่า ยามใดเฮาสิเลิกหา พอเกิดมาก็แค่ว่าหากินซ้ำตาย สิ่งที่สำคัญที่สุดในชีวิตของสัตว์อยู่แล้ว สัตว์ใดก็ซ่าง ต้องพึ่งอาหารเป็นที่หนึ่ง อาหารเป็นที่หนึ่งของหมู่สัตว์อยู่แล้วเนาะ ในเรื่องของกายภาพ อาหารใจของหมู่สัตว์ทั้งหลายคือตัณหาและอุปาทาน ความอยากและความยึด นี่มันก็แสวงหาบ่จบ แต่ว่ามาอาศัยร่างกายนี่ มันก็ต้องอาศัยอาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่ อาหารกายเป็นทางนี้ เครื่องพึ่งพาอาศัย เหตุปัจจัยทั้งหลาย ที่ให้หมู่สัตว์อยู่ได้ บัดนี้ถ้าเฮาเข้าใจธรรมะ เฮาบ่จำเป็นต้องมีชื่อเสียง เฮาบ่จำเป็นต้องมียศถาบรรดาศักดิ์ เฮาบ่จำเป็นต้องมีเครื่องอำนวยความสะดวกอิหยังมากมายดอก ขอให้มีที่ทำกินแล้วก็มีอาหารกิน กินไปไสก็กินไปตายนั่นแหละ กินไปเจ็บ กินไปปวด กินไปป่วย กินไปตาย แม่นบ่ล่ะ แล้วเฮาบ่ต้องไปกินอิหยังที่มันมีชื่อเสียงหรูหราอิหยัง แม่นบ่ล่ะ พวกกินอาหารราคาแพงๆ กาแฟแก้วละ 100 200 ก็กินไปตายนั่นแหละ แม่นบ่ซั่น อันผู้บ่ได้กินกาแฟก็ไปตายคือกันอยู่เด้เนาะ แต่บวกที่มันลด บวกที่มันมีราคาแพงๆ มันสิบวกว่า กูรวย กูมีศักดิ์ศรี แม่นบ่ซั่น กูเป็นระดับใด คุณบอกระดับ อันนั้นเป็นบ้ายศถาบรรดาศักดิ์ แม่นบ่ล่ะ ชื่อเสียง เนี่ย บ่ยอมเสียหน้า บ่ยอมเสียชื่อว่า แม่นบ่ล่ะ เนี่ย ถ้าผู้ใดเข้าใจธรรมะอันนี้ล่ะ พากันขึ้นมาอยู่บ้าน มาหาขุดจิโป่มกินไปตายคือกันนั่นแหละ กับพวกกินอาหารจานละแพงๆ กาแฟถ้วยละ แก้วละ 100 200 หรืออาหารจานละพัน อันใดที่นำภัตตาคงตาคารนี่มันแพงที่สุด มันก็กินได้แค่อิ่มนั่นแหละ กับพวกเฮากินข้าวจ้ำน้ำปลากับน้ำพริกมันก็แล้วอยู่เด้ล่ะเนาะ กูแข็งแรงกว่าพร้อมแม้กูกินแนวนี้ กูกินแค่อยู่ได้สร้างประโยชน์ได้กูพอเด้ แถมซ้ำเดี๋ยวนี้เฮากินคาบเดียวสบาย หังสบาย บ่ได้หาอิหยังมาก กินคาบเดียว กินไปตายนั่นแหละ บ่ได้กินไปเป็นดอก จั่งซั้นแหล้ว เฮามีเวลาในการพิจารณาความคิดเจ้าของได้มาก ความคิดว่าหยัง เฮากำลังหาหยัง เฮากำลังเป็นหยัง ยามใดเฮาสิหยุดการแสวงหา นี่ เพราะเฮาเห็นทุกข์ เห็นโทษ เห็นภัยต่างๆ ของความเกิดอยู่แล้ว ทุกข์โทษภัยทั้งหลาย มันมาจากสาเหตุแห่งทุกข์ ถ้ายังมีความอยาก ก็ยังมีความเกิด แม่นบ่ล่ะ เกิดไปเป็นคนก็จั่งซี้แหล้ว แสวงหาดิ้นรนแข่งแก่งแย่งชิงดีชิงเด่นแข่งขัน ดูถูกเขามั่ง เขาดูถูกมั่ง นินทาเขามั่ง เขานินทามั่ง เป็นธรรมดาจั่งซี้ล่ะ นี่แหล้ว ก็อยู่จั่งซั้นล่ะ นินทาเขามั่ง ว้าย ส่วนมากนะ คนที่บ่นินทาผู้อื่นบ่มีในโลกเด้ เขาว่าเนาะ จะมาหาเข้าข้างเจ้าของหลาย ปานเจ้าของดี ดีมาเกิดหาแม่มึงบอก คนไม่ถูกนินทาไม่มีในโลก มันว่า นั่นคือเว้าเข้าข้างกิเลสตัณหาเจ้าของเด้ แม่นบ่ เว้าเข้าข้างความเห็นเจ้าของว่าเจ้าของดี ว่าเจ้าของถูกเด้ คนไม่นินทาผู้อื่นไม่มีในโลกดอก โดยเฉพาะกูนี่แหละ ต้องหันกลับมาว่าเจ้าของเบิ่งเด้อ แล้วมันสิเห็นเจ้าของบ่ อิจฉาเขา บ่ได้ดีคือเขา จุกจิกจุกจิกจุก แล้วก็ไปหาเว้าให้ผู้นั้นผู้นี้ฟัง ให้เขามาเห็นตามความคิดเห็นเจ้าของเนาะ เหมือนกันทั่วโลกล่ะ ขึ้นมาชื่อว่าสัตว์นี่ นี่แหละ แก่งแย่งชิงดี ชิงเด่น ชิงชื่อ ชิงเสียง ชิงความเป็นใหญ่ ชิงความมีอิทธิพล อิทธิพลทางความคิดมั่ง อิทธิพลทางหลายๆ อย่างในอิทธิพล น่ะ เห็นโทษมันซะ พวกเฮาน่ะ เป็นทุกข์ก็เพราะว่าความคิดที่เขาไปยึดเอาสิ่งเหล่านี้แหละ หากินก็หากินไปตายนั่นดอกเด้อ เจ้าสิเป็นรัฐมนตรีหรือนายก มันก็เป็นชั่วคราว มันก็ตายคือเก่าเนาะ สิพลเอก พลใดก็ซ่างมัน ตรีโทเอก และพลจัตวา ก็เป็นไปตายนั่น มีบ่พลจัตวา มึงว่าจั่งซี้ มึงว่ามีบ่ เอา ต่างประเทศมึงบ่จักบ่ พลจัตวาทองไหล บ่เห็นบ่ พลจัตวาคำไหลพุ้นน่ะ สูงกว่าเฮาตั๊ว เอามันเอกหนึ่งเด้ เอกโทตรี ตรีเสือกต่ำเนาะ ต้องพลจัตวา จั่งซั้นแหล้ว ที่บ่รู้จักเลยว่ามีพลจัตวา แม่นบ่ โอ้ย ปานนั้นว่าเรียนจุกบักหาเอ้ย กูบ่ได้เรียนหนังสือ กูยังรู้จัก ปุ้นอยู่ฝั่งปุ้น พลจัตวา จื่อไว้เด้อบาดนี่ นั่นแหละ เป็นหยังก็เป็นไปตายนั่นแหละ พวกเจ้าบ่อยากตาย พวกเจ้าก็อย่าเกิดตั๊ว แต่ว่าหาวิธีดับหยุดความเกิดของเจ้าของให้มันได้ตั๊วบัดนี้ มันก็แสดงให้ฟังอยู่นี่เด้ อริยะนี่แปลว่าผู้บ่เบียดเบียน สัจสี่คือความจริงสี่ประการ เฮ็ดจั่งใดเฮาสิเข้าสู่คำว่า หนทางปฏิบัติเพื่อเป็นอริยะ หนทางปฏิบัติ เฮาก็ต้องเห็นทุกข์ก่อนนั่นแหละ ผู้ใดเห็นทุกข์ผู้นั้นก็เห็นธรรม เห็นความจริงนั่นเอง คนเฮาต้องทุกข์ อกหัก ผิดหวัง เจ็บปวดรวดร้าว ถูกรังแกข่มเหงเบิดทางออก หมู่นี้เรียกว่าทุกข์ แต่ถ้าบ่ฟัง สิบ่เห็นธรรม สิบ่เห็นความจริงที่ตัวเองกำลังทุกข์ เข้าใจบ่นี่ สิบ่น้อมเข้ามาว่าความจริงของที่ตัวเองทุกข์คือหยัง คือความอยากได้ดังใจนั่นเอง แม่นบ่ล่ะ จั่งซั้นล่ะ มันบ่น้อมเข้ามาเป็นเด้ ถ้าว่าถืกเขาข่มเหงเสียเปรียบ เป็นนำบักนั่น เป็นนำอีนี่ เข้าข้างมัน ไปเด้อ นั่นล่ะ โยนความผิดให้แต่ผู้อื่น เป็นนำบักนั่น เป็นนำอีนี่ เป็นนำรัฐบาลมั่ง เป็นนำผู้ใหญ่นั่น ผู้ใหญ่นี่ บักนั่นอีนี่ หลายอย่าง เป็นนำฮ้อนดินฟ้าอากาศ เป็นนำฮ้อนโพด เป็นนำหนาวโพด เป็นนำฝนตก เป็นนำน้ำท่วม นะ มีเบิด นั่นแหล้ว ว่า หนทางแห่งอริยะก็คือการเห็นทุกข์น่ะซะก่อน เห็นที่ตัวเองอกหัก ผิดหวัง เจ็บปวด ถูกรังแก ถูกข่มเหง เสียเปรียบ นั่นแหละ เห็นตัวนี้ แล้วเอาชนะเขาบ่ได้ เหลือใจ จักบ่ แต่ว่าถ้าเอาธรรมเข้ามาประกอบแล้ว สิเข้ามาเห็น สิเข้ามาเห็น เห็นความคิดเจ้าของ ที่กำลังอยากเอาชนะเขา ที่กำลังอยากฆ่าเขา ที่หลายๆ อย่างในความคิดนึกปรุงแต่งให้เกิดความได้ดังใจ ถ้าเห็นทุกข์แล้วก็เห็นเหตุแห่งทุกข์นำตั๊ว เหตุแห่งทุกข์ก็คือความอยากได้ดังใจ เมื่อฟังธรรมอริยสัจดีแล้ว แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ป่วยไข้ไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักก็เป็นทุกข์ หรือบุคคลอันเป็นที่รัก หรือสิ่งอันเป็นที่รักพลัดพรากจากเราก็เป็นทุกข์ สุดท้ายแล้ว ความตายเป็นทุกข์ เนี่ย สาเหตุแห่งความทุกข์คือหยัง สมุทัย สมุทโย คือสาเหตุแห่งความทุกข์ สมุทัยก็แปลตรงตัวอยู่แล้วเด้อ ทัยแปลว่าหยัง เอา ก็แปลว่าใจกินน่ะ ใจก็นำเข้ามาในภาษาเฮาโลด คือความรู้สึกนั่นแหละ ใจบ่ล่ะ ใจ ไม่ได้ตามความรู้สึก นี่แหละ สาเหตุแห่งทุกข์ก็ความบ่ได้ตามความรู้สึกที่อยากให้เป็น เข้าใจบ่ล่ะ นั่นแหละ ตัวทัยก็ใจอยู่แล้ว สมุ แปลว่าสาเหตุ เห็นบ่ล่ะ สาเหตุแห่งทุกข์ก็คือความไม่ได้ดังใจนี่แหละ เห็นบ่ล่ะ ซั่นแล้ว ก็เห็นเข้ามาในความรู้สึกของตัวเอง หนทางดับทุกข์เด้นี่ เพิ่นก็บอกอยู่เด้บาดนี้ เห็นบ่ล่ะ ถ้าพวกเจ้าบ่อยากทุกข์ พวกเจ้าก็อย่าอยากได้ เอานี่ เรียกว่านิโรธเลย ดับเลยก็ได้ ทุกข์สมุทัยนิโรธนี่ เว้าไปตามหลักสูตร ทุกข์สมุทัยนิโรธแปลว่า ทุกข์ดับไปสิ้นไป คือบ่อยากเท่านั้นหนึ่งเด้ แต่ว่าบัดนี้เฮ็ดจั่งใด กูสิเฮ็ดได้ อัน พึบเลยนี่ แบบบ่อยากเลยนี่ แม่นบ่ล่ะ มันเป็นของยากกะด้อ ก็เลยต้องเรียนรู้ในมรรคมีองค์แปด ทุกข์สมุทัยนิโรธ และหนทางแห่งการดับทุกข์ มรรคแปลว่าทาง มรรคปฏิปทา มรรคปฏิปทาอริยสัจจัง หนทางการเข้าถึงอริยสัจ คือต้องมีความเห็นตามความเป็นจริง สัตว์โลกเป็นไปตามกรรม ก็ว่าเกิดแล้วต้องแก่ต้องเจ็บต้องตาย ก็ว่า นั่น ทำสิ่งใดย่อมได้สิ่งนั้น ก็ว่า เกิดแล้วที่จะไม่ตายไม่มี ก็ว่า ทุกสิ่งทุกอย่างเป็นอนิจจังเป็นอนัตตา ก็ว่า มีในความหมายเดียวกัน เห็นบ่ คำว่าสัมมาทิฏฐิแปลว่า เห็นตามความเป็นจริง จั่งซั้นแหล้ว เมื่อเห็นตามความเป็นจริงแล้ว สัมมาทิฏฐิกับสัมมาสังกัปโป คำว่าเห็นนี่ เห็นโดย ตั้งแต่เกิดจนเฒ่าตาย หรือเห็นหาประมาณบ่ได้ก็ได้ เรียกว่าญาณทัสสนะ จักบ่ล่ะ เห็น คือสรุปความเห็นได้เลยนี่ สัตว์ทั้งหลายเฮ็ดสิ่งใดได้สิ่งนั้น สัตว์โลกเป็นไปตามกรรมนั่นเอง แม่นบ่ล่ะ สัตว์ทั้งหลายเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายทั้งนี้ สัตว์ทั้งหลายเกิดแล้วหาความจีรังยั่งยืนบ่ได้ เป็นทุกข์เสมอ และอนัตตา คือเกิดแล้วต้องตาย ต้องดับนั่นเอง นี่ เห็นตามความเป็นจริง คือความเห็นที่เฮาลงความเห็น เข้าใจบ่ คำว่าเห็นตามความจริง คือลงความเห็น เมื่อลงความเห็นได้แล้ว สัมมาสังกัปโป ก็ว่า เห็นในขณะที่ปัจจุบันที่ตาเฮาเห็นกัน ตาเห็น หูได้ยิน จมูกได้กลิ่น เอาง่ายๆ ทุกอย่างที่เห็นนี่ เดี๋ยวก็ดับไป คนผู้นี้เกิดมาก็ตาย ต้นไม้ต้นนี้เกิดมาก็ตาย อิหยังก็บ่อาจจีรังยั่งยืนได้ โดยปัจจุบัน เข้าใจบ่นี่ ถ้าว่าสัมมาสังกัปโป มันแปลว่าหยัง ดำรินั่นล่ะ ดำริคือหยัง พวกเจ้าแปลถูกอยู่บ่นี่ ดำริคือความคิดเด้ ดำริคือความคิด ต้องคิดตามความเป็นจริงตั๊ว ดำริแปลว่าความคิดนี่เด้ สัมมาทิฏฐิแปลว่าความเห็นเด้ ความเห็น สรุปความเห็น เข้าใจบ่นี่ สัมมาสังกัปโปแปลว่าดำริ ดำริแปลว่าความคิด คิดเห็นตามนี้แหละ คิดเห็นโดยขณะที่เห็น คิดเห็นโดยขณะที่ได้ยิน นะ เข้าใจบ่ล่ะ สัมมาวาจา เว้าตามความจริง และเว้าตามความจริง ขาดโตอยู่นี่เลยก็ได้ นอกนั้นเป็นปลีกแยกย่อย เว้าตามความจริง หรือเว้าสิ่งที่มันเป็นประโยชน์ เว้าสิ่งที่บ่ให้เกิดโทษ เว้าสิ่งที่เป็นไปในแนวทางที่ประสานสมานมิตร เว้าเพื่อให้เกิดความสงบ นี่ สัมมาวาจา สัมมากัมมันโตก็แปลว่าการกระทำของเจ้าของเอง กัมมะกัมมัง มาจากไส กรรมแปลว่าหยัง การกระทำ กัมมันโต มาจากคำว่ามั่ง มั่นกับมั่ง มาจากตัวเองแหละ อยากบอก การกระทำตามชอบธรรม หมายถึงการกระทำตามความเป็นจริง เข้าใจบ่นี่ แหม มันบ่ได้ยากนะ สัมมาอาชีโวก็ประกอบอาชีพสุจริต อาชีพใดก็ช่าง ที่มันบ่ขวางพระนิพพาน นั่นแหละ เฮ็ดไป มิจฉาวาณิชชา แปลว่าอาชีพที่เป็นเครื่องขวางพระนิพพาน เป็นเครื่องกั้น เป็นเครื่องเหนี่ยว เป็นเครื่องรั้ง จักว่า ค้าเหล้า ค้ามนุษย์ ค้าสัตว์ ค้าเนื้อ ค้าอาวุธ และค้ายาพิษ หกอย่างนั่นบ่ เครื่องดองของมึนเมาทุกชนิด บ่ว่าสิเป็นน้ำ บ่ว่าสิเป็นผง บ่ว่าสิเป็นควันสูดเข้า จักว่าล่ะ นั่นแหละ ที่ทำให้เกิดเสียสติ อย่าไปค้าตั๊ว เพราะสิ่งทั้งหลายเหล่านั้นสิกลับคืนมาเฮ็ดให้เจ้าของเสียสติเอง ไม่เพียงเสียขาปัญญาอ่อน เหมือนนั่นล่ะ มิจฉาวาจาคือ นี่คือ ค้าเหล้า บ่ได้แปลเอาตั้งแต่ว่าสิกินแล้วเมาเหล้า 40 เด้ เอาเบิดทั้งเบียร์พุ้นล่ะ ฮอดข้าวหมาก อย่างว่าล่ะ อันใดก็ซ่าง ฝิ่นแม่นบ่ล่ะ มื้อนี้ก็แม่นเบิดตั๊ว จั่งซั้นแหละ ค้ามนุษย์ก็เอาคนไปขาย หรือฆ่าคนขายก็คักอยู่ ก็มีซุมื้อนี้ แม่นบ่ล่ะ บ่แม่นแค่นั้น ค้ามนุษย์อีกอย่างหนึ่งก็เลย โกงแรงงานเขา จักว่าล่ะ นี่คือเขาเอารับคนว่า หรือขี้ตั๋วเขาไปทำงานเท่านั้นเท่านี้ เอาหัวละ เข้าใจบ่นี่ เอาหัวละ หัวละ 10,000 หัวละ 20,000 แม้กระทั่งไปรับงานมานี่ รับงานมา 25,000 สูเฮ็ดบ่ 20,000 ตั้งแต่ไปเอาแล้ว 5,000 นี่เรียกว่าค้ามนุษย์เหมือนกัน ค้าแรงงานมัน จักบ่นี่ จั่งซั้นแหล้ว ค้าอาวุธ ก็ตรงโตอยู่แล้ว ค้าอาวุธ อาวุธใดๆก็ช่าง ที่ประหัตประหารชีวิตคนกับประหัตประหารชีวิตสัตว์ได้ แล้วก็อาวุธที่ประหัตประหารแม้กระทั่งสัตว์ได้ เบ็ดก็แม่น เข้าใจบ่ล่ะ เบ็ดก็แม่น สวิงก็แม่น บ่ได้ว่าแต่อาวุธยิงคนตายเด้ ยิงสัตว์ก็ตายคือกันอยู่แล้ว นี่ ลงมาอีก แล้วก็อิหยังล่ะ เครื่องดักสัตว์ จักเครื่องดักสัตว์บ่ กับดักหนู กาวดักหนู ไปจั่งซี้แหม อะไรก็ตามที่เฮ็ดสัตว์ตาย นี่ และอาวุธ อยู่ในเขตของคำว่าค้าอาวุธเหมือนเดิม เฮ็ดกับดักคนก็ได้เด้ล่ะ เนาะ แม่นบ่ซั่น ว่าแต่มันหลาย มันก็ติดคนได้คือกัน ได้กาวก็เลยเนาะ แหละ อย่างสติ๊ก ยิงนกตายบ่เอา ตาย มันซะแล้วนี่แหละ อาวุธอยู่ในเขตข่ายสิ่ง เครื่องจับ เครื่องฆ่าสัตว์คือเก่าตัวนั่นล่ะ จั่งซั้นแล้ว ฆ่าเนื้อ ขนาดเขียงเนื้อเด้นี่ บ่แม่นไปหาโตสัตว์มาฆ่าเอง แต่ว่าไปสั่งเขา จักว่าล่ะ เอาสันเด้อ 120 โล บัดนี้เขาก็สิไปอ่านเนื้องัวเนื้อควายเด้ พวกโรงฆ่าสัตว์มันสิอ่านเด้ โอ้ ตัวนี้ได้เนื้อ 800 โล เนื้อสันถืกแบ่งไปนี่แล้ว 100 โล เนื้อขาโต้ย จักว่าขาโต้ยน่องมันน่ะ แบ่งไปเท่านี้ อันนี้เท่านี้ เครื่องในร้านนั้นเอา เครื่องนี้ร้านนั้นเอา มื้อนี้อาจจะบ่ถืกฆ่าตัวนี้ แต่ถืกฆ่าตัวตามสั่งก็จะว่านี่ นี่ราคาเนื้อ จักว่าล่ะ สิว่าหยังก็ไปเอากุ้งหอยปูปลามาฆ่ามาขายเนาะ ราคาสัตว์ ขาเนื้อ จั่งซี้แหละ อธิบายให้ฟังจั่งซี้ นี่เรียกว่า มิจฉาอาชีโว อาชีพ อาชีพที่เป็นเครื่องรั้ง เหนี่ยวรั้ง เครื่องขวาง ซึ่งหนทางของการดับทุกข์คือนิพพาน เรียกว่านี่ ถ้าเฮาฮู้จั่งซี้แล้วก็ละมันออกตัว ภาษาหากินส่ำตายซื่อๆ เด้เนาะ เท่านั้นแหละ ละมันออก ก็หาแนวอื่นก็ได้เด้ล่ะ แม่นบ่ จั่งซั้นแหละ นี่อธิบายแยกย่อยให้เข้าใจ หยังอีกบัดนี้ ยาพิษบ่ เข้าใจแล้ว ยาพิษ บ่แม่นว่าแต่สิเอาไปเบื่อคนนี่ ยาพิษ ยาฆ่าแมลงแหม ยาฆ่าแมลง ฉีดเพลี้ย ฉีดแมง ฉีดนั่นอันนี้แหม เพลี้ยมีเท่าใดจำนวนเป็นล้าน เจ้าฉีดเข้าไป ถ้าตราบใดที่เจ้าบ่พ้น เจ้าก็ไปเป็นเพลี้ยล้านชีวิต เจ้าบ่ล้านชีวิต ล้านชาติ เจ้าก็เวียนว่ายตายเกิดในล้านชาตินั่น ล้านชีวิตก็เลย จั่งซั้นแล้ว พ่อใหญ่น้อย แม่เล็ก ลาวขายยางสติ๊ก เห็นบ่ ลาวก็ยังเอายางสติ๊กมาให้เฮา เฮาก็ว่าถึงยิงหมา ถ้าผู้ใดเลี้ยงหมาก็ยิงคนเลี้ยงหมานำ เฮาบ่ได้เจตนาฆ่าหรอก แต่ตบใส่ถาบข้างมันจื่อเอาซื่อๆ แหละ ยาฆ่าเห็บ ดีดีที หรือหยังแล ซุมื้อมันพัฒนาไปซื่อวางได้แน่แล้วล่ะ มันนี่แม่นเบิด ยาพิษ อาจจะว่าล่ะ แล้ว ยังอีกบาดนี่ หกอย่างแล้วบ่ ฆ่าอาวุธ ฆ่ามนุษย์ ฆ่ายาพิษ ฆ่าเนื้อ ฆ่าสัตว์ เนาะ มันยังอีกเนาะ อีกอันหนึ่งอยู่นะ ฆ่าเนื้อ ฆ่าสัตว์ ฆ่าอิหยังก็ลืมหมดละ ฆ่าหยัง ฆ่าเหล้า เนี่ยก็ครบแล้วเด้สัตว์ จั่งซั้นแหละ พวกเป็นนั่นเจ้าของโรงงาน หรือว่าเป็นฝ่ายผลิตเองน่ะ มึงเสร็จ และพวกเกิดมาด้อยเปี้ยเสียขาปัญญาอ่อน ถืกเขาเตะ เขาตี เขารังแกเขา เฮาเห็นต้นเหตุของเขาแล้ว เฮาบ่เหลือโตนเด้บัดนี้ เฮาเลยวางจิตเป็นกลาง ทีแรกมันวูบเข้าหัวใจ เกิดความรู้สึกสงสาร อยากให้เขาไปนิพพานแหม มันเป็นหยังคือเฮ็ดกันแบบไร้คุณธรรมแท้ ระลึกเบิ่ง ถ้าเป็นกู กูก็สิเฮ็ดคือกันนั่นนะ แต่ว่ามันก็วางอุเบกขาไป จบไป หลายๆ อย่างที่เฮาบ่ฮู้ต้นเหตุ แล้วก็ผลกรรมที่เขาได้รับทราบปัจจุบัน คือเฮาเห็นเขาฆ่ากันอยู่ต่างประเทศเนาะ โอ้ โหดเหี้ยมเด้ เห็นบ่ล่ะ บ่ว่าเด็กเล็กเด็กน้อยจับฟาดเลยก็มี บางพวกเอาก้อนหินดึกกันฟาดใส่หัวกันจนตายก็มี หลายแบบ ปาดคอ ปาดทีละหน่อย ทรมาน เฮาบ่ละ โอ้ย มันรับบ่ได้ อย่าเบียดตนนะ บัดเฮาลองระลึกเบิ่งว่า สัตว์ทั้งหลายเหล่านี้มันเฮ็ดกรรมหยังนี่ อันคนผู้นี้ สัตว์ผู้นี้เฮ็ดหยัง ระลึกคืนหลังเบิ่ง สมควรแหละ เห็นบ่ล่ะ มันบ่สมควรในชาตินี้ แต่ว่ามันสมควรในเหตุมันที่มันทำมา เหมือนกันกับเรื่องของพระโมคคัลลา พระท่านว่าทั้งเป็นพระอรหันต์พร้อม เหาะเหินเดินอากาศก็ได้ เลิศทั้งฤทธิ์ เห็นบ่ซั่น ต่อสู้พญานงพญานาคชนะ ฤทธิ์เดชใดชนะได้ แต่ว่าสุดท้ายแล้วกลับถูกพวกคนพาลฆ่าตาย แม่นบ่ล่ะ เหมือนกับพุทธเจ้าเพิ่นว่า โมคคัลลาบ่สมควรแก่เหตุในการตาย แม้ในปัจจุบันชาตินี้ แต่สมควรแล้วกับเหตุที่เขากระทำมานี่ และจึงบอกว่าในสมัยกาลครั้งหนึ่ง นานนับบ่ได้เลยล่ะ อันนี้ พระโมคคัลลานะ พระโมคคัลลานะ เคยลวงเอาพ่อแม่ไปฆ่า เห็นบ่ล่ะ นั่นแหละ ผลกรรมจึงสมควรแล้วกับเหตุที่สร้างเอาไว้ แม้นานนับอสงไขยเด้นี่ นั่นแล้ว มันหลายอย่างอยู่เด้ เฮารับบ่ได้ เฮาเห็นว่า โอ้โห พระอรหันต์กูแม่นบ่ล่ะ เฮาเคารพ เฮาศรัทธา เฮานับถือ สูนขึ้นจะไปฆ่าเขา แล้วก็ฆ่าพร้อม ฆ่าพวกมหาโจร มหาพรานทั้งหลาย ฆ่าอย่างเหี้ยมพร้อม เพราะว่าเฮาบ่ทันได้ฮู้จักว่าต้นเหตุมันมาจากไส แม่นฮู้จักก็ฆ่าแม่งคือเก่าหั่นแหละ เนาะ นั่นแล้ว เอามา เบ็ดใหญ่ๆ น่ะ ขอ เขาเอิ้นขอ คือห่วงคุนี่เด้ เกาะใส่ฝ่าตีนแล้วห้อยไว้ ดึงใส่เชือกห้อยไว้ ห้อยไว้พอดีอยู่ในระดับแอวเฮานี่แหละ อยากปาดมันได้กูก็ปาด อยากฟาดกูก็ฟาด อยากเอาเฟืองจูดใส่มันได้ก็จูด แต่ว่าบ่ให้ตาย ล่ะ มันขอให้ฆ่าตายเลยล่ะ บ่ให้มันตายง่าย บ่ จนพระพุทธเจ้ากลับมาจากเมืองเวสาลี ปุ๊บ มาแล้วตัวนี้ จั่งฟ้าวฆ่า ธรรมดา ให้เขาขุดหลุมลงเพียงแอวนี่ ฝังไว้เคิ่งโต เข้าใจบ่นี่ เขาบ่ได้ขุดเลิกดอก แต่เอามันคุบเข่าลง ความจริงมันนั่นน่ะ บ่ได้ขุดลงอยู่เอายืนไว้ดอก ตีนถืบมันคุบเข่าลง จากแล้วก็เอาดินถมไว้ แล้วก็เอาช้างไถ โหดบ่ ที่จริงสิเอาโหดกว่านั้น ให้ตายเอาเองแบบทรมานที่สุดนะ เรียงแถวกันไว้บัดนี้ เอาช้างไถ ไถมาทางหน้าเด้ บ่ได้ไถทางหลังเด้ ใช่บ่ล่ะนี่ ผู้มันลุ้นอยู่จั่งซี้นะ มันสิแนวใดบัดนี้ ไปก็บ่ได้ เมือก็ติงได้อยู่นี่นะ ฝังไว้เพียงแอวหนึ่ง แล้ว สั้นแหละ นี่แหละจั่งว่า เมื่อมารู้ต้นเหตุมัน ที่พระโมคคัลลาได้รับ ก็พระพุทธเจ้าเว้ายังฮู้จัก โอ้ย กรรมมันบ่สมควรแก่พระโมคคัลลาในปัจจุบันชาตินี้ดอก มหาบพิตร พระพุทธเจ้าเว้าให้ฟัง แต่ว่ามันสมควรแล้วในการกระทำของโมคคัลลาในสมัยกาลครั้งหนึ่ง นานนับอสงไขย จักบ่ล่ะ โมคคัลลาได้ทำการลวงล่อมารดาและบิดาตาบอด เพื่อไปฆ่าเพราะความเชื่อเมีย จักบ่ล่ะ เมีย และลาวเลยบ่ค่อยมีเมียปานใด แต่ว่าชาติสุดท้ายก็มาเจอกันคือเก่าเด้ คนที่เคยเป็นเมียพระโมคคัลลา ก็เป็นหญิงโสเภณีผู้หนึ่งที่มาล่อลวงหลายๆ อย่างแหละ แต่ว่าเพิ่นก็นิ่งอยู่หั่น และสุดท้ายมันก็แสดงเอา เกิดความได้ดวงตาเห็นธรรม ก็ไปบวชบรรลุอรหันต์อยู่ นั่งอันนั้นก็ดี นั่นแหละ มันเกี่ยวกันมาจั่งซั้นแหละ หลายๆ อย่างก็เกี่ยวกันแนวจั่งซี้แหละ ผู้ใดศึกษาไตรปิฎก สังเกตดีก็สิฮู้จักอยู่ดอกเนาะ มันยังมีเรื่องเกี่ยวกันจั่งซี้ ผู้เคยเป็นเมียพระหยัง อานนท์ รู้จักบ่ล่ะ ชื่อว่าจั่งใด นางหยัง นางโกกิลา จั่งซั้นแหละ นี่ก็เป็นเมียกันมาโดนอยู่เด้ ชาติที่เป็นนกกับนำกันก็เป็นนกนำกันเด้ พวกทำบาปนำกัน จักว่าล่ะ แต่ว่าเป็นคนละสายพันธุ์เด้ สมัยมโหสถ พระมโหสถ พระอานนท์ก็เป็นนกแขกเต้า นางโกกิลาก็เป็นนกสาลิกา เซิงกันได้อยู่ เซิงกันได้อยู่ ตั้งแต่ไก่ก็ยังเซิงเป็ดเว้ย เนาะ ตาสิน เจ้าบ่เคยเห็น มันจะเห็นว่าไก่เซิงเป็ด เซิงได้อยู่เด้ล่ะ มันฟาดฮอดหมานี่แต่ซุมื้อนี้ ไกล คือขอกูสักดอกเถอะ หมาพิการ แงงแงงอยู่ เฮาก็หัวว่าซั่นแหล้ว โอ้ย เดี๋ยวมีแมงมาซุเดียวแล้วว่า จั่งซั่นแหล้ว นั่นแหละ นี่คือว่าคำว่ากรรม คือการกระทำของเฮาเอง มันหายไปไหนเด้ มันบ่หายไปไหนดอก มันก็เกี่ยวกัน มันก็ดึงลากกัน ชักจูงกันไปจั่งซั่นแหละ ให้เห็นโทษซะ เห็นโทษ เห็นโทษ คำว่าจิตเจตนานั่นแหละเป็นตัวกรรมเฮาเอง จิตสัญญาอิหยังต่างๆ คือสิ่งเดียวกันเด้อ จิตกับผู้รู้ รู้มาจากไส แต่บ่รู้มาจากของเก่าโดยสัญญา แม่นบ่ซั่น นั่นแหละที่หลวงตาเพิ่นว่า ให้พิจารณากันดีๆ เด้อ สัญญานี่ สัญญานี่ละเอียดกว่าสังขาร สัญญาละเอียดกว่าความคิด เพิ่นว่า เพราะว่าก่อนคิดได้ก็อาศัยสัญญา นี่ มันเกิดมาจากไส แต่ว่าเกิดมาจากสัญญา เพิ่นว่า แต่เพิ่นบ่เว้าหลายปานนี้เด้ เว้าน้อยๆ สัญญาละเอียดกว่าสังขารเด้อ ส่ำนี้ ปีนั้น ปีหนึ่งเด้ บ่แม่นเว้าดูปานนี้เด้ นั่นแหละ เท่านั้น มันก็แม่นตั๊ว บางอย่างเฮาก็คำว่าสัญญาเวทิยนิโรธนะ ดับสัญญาได้ เวทนามันก็บ่เกิด เฮ็ดจั่งใดความรู้สึกเวทนาหมายถึงพอใจหรือบ่พอใจเกิดบ่ได้ ก็ต้องหยุดคิดนี่ หยุดคิดอยู่ระหว่างกลางนี่ ความรู้สึกเกิดบ่ได้ก็ดับ จบนะ แล้ว เลยว่า ให้ทุกคนหันเข้ามา หันเข้ามาเบิ่งเจ้าของแหละ ที่หามา ถามเจ้าของ เอ้ย อันนั้นอันนี้กูก็มีแล้ว กูก็คือบ่พอ กูคือยังหา กูหาไปหยังกันแน่เนี่ยนะ เนาะ ให้เห็นคุณค่าของสิ่งที่มีอยู่ หยัง คนเฮามันแสวงหาสิ่งที่บ่มีเด้ สิ่งที่มีอยู่มันบ่เห็นค่าเด้เนาะ ถ้าทุกคนเข้าใจว่า เกิดมาก็แค่ประสาหากินซ้ำตาย มันสิหยังกระดอกกระเดี้ยแท้ อ้าว เข้าใจบ่ มันตัดศูนย์ก็ยังนี่ โอ้ย สุสิฆ่ากันไปแม่ สุหยังกระดอกกระเดี้ยแท้ ประสาเกิดมาหากินซ้ำตาย เนาะ อะไรจั่งว่า ปานนี้เฮา พวกจั่งซั้นมันบ่เห็นดอก บ่เห็นความจริงดอก เห็นแต่ความหลอกลวง เห็นแต่ยศถาบรรดาศักดิ์ เห็นแต่คำยกย่องสรรเสริญ เห็นแต่ว่านี่กูเป็นคนมีอิทธิพล อยากบอกล่ะ มีอำนาจ พวกจั่งซั้น บัดนี้พวกเฮาหันเข้ามาในสิ่งที่มีอยู่แล้วพัฒนา หรือเห็นคุณค่าของสิ่งที่มีอยู่ ขี้ดินนาเฮาก็มีอยู่ หม่องทำมาหากินเลี้ยงชีพ มันจะบัดนี้ เฮือนเฮาก็มีอยู่ สวนนั่นนี่เฮาก็สร้างขึ้นมาเอาเองตั๊ว สิปลูกผักปลูกหญ้าหยังก็ดี เห็นบ่ล่ะ นั่นแหล้ว มีอยู่ ก็มาเห็นคุณค่ามัน แล้วกลับมา แล้วมาพัฒนาหาเลี้ยงตัวเอง พอซ้ำตายนั่นแหละ และสิ่งที่สำคัญยิ่งกว่านั้นคือการได้เข้าปฏิบัติธรรม ครับผม ได้กลับเข้ามาเบิ่งความจริงของตนเอง ทำโดยความจริงของตนเอง ได้หันมาดูความจริงของตนเอง ชีวิตที่ผ่านมา คนที่บ่ผิดบ่มีดอก บ่มีเลย ผิดมันเบิดทุกคนนั่นแหละ แล้ว หันมาเบิ่งสิ่งที่เริ่มต้นชีวิตของเฮา เท่าที่จำได้ หันมาเบิ่ง มาเบิ่งเข้าคักๆ สุดท้ายแล้วหากินไปไสนี่ หารวยไปไสนี่ หาได้ไปดีไปไส ไปเป็นหยัง ก็ไปเป็นตายนั่นแหละ แม่นบ่ล่ะ ก็ซั่นก็พอเพียง พอได้อยู่ใกล้สถานที่ใดที่หนึ่ง หรือบ่ใกล้ก็ซ่าง ว่าแต่ได้ไปปฏิบัติธรรมที่ตนเองเข้าใจ ฟังธรรม ฟังสิ่งที่เพิ่นอธิบายขยายความมา เข้าใจ แล้วก็เกิดความศรัทธาในตนเอง กูก็เฮ็ดได้ เพิ่นก็คน กูก็คน กูก็เฮ็ดได้ แต่ว่ากูบ่ทันได้มีวิธี ไปฝึกนำเพิ่นก็นะ จั่งว่าล่ะ ศรัทธาเชื่อมั่นแนวคำสอน ศรัทธาหนทางที่เพิ่นแนะนำแสดง จั่งว่าล่ะ ก็มาฝึกเอา มีการไปการมาบ้างเป็นธรรมดา ติดขัดก็มาหาเพิ่นอีก นั่นแหละ พอได้เปิดเผยแล้ว หมายถึงรู้แจ้งตรงนั้น จุดนั้น ผ่านไปเป็นจุดเป็นจุดแล้วก็กลับไปอยู่บ้าน หาอยู่หากินไปนั่นแหละ ยังบอกว่ามันก็แค่เกิดมาหากินซ้ำตาย บ่มีอิหยังมากหรอก รวยที่สุดก็บ่เห็นว่าจะไปซื้อผู้อื่นป่วยแทนได้แหม รวยที่สุดก็บ่เห็นคนอื่นซื้อความเจ็บแทนกันได้ รวยที่สุดก็บ่เห็นผู้ใดซื้อความตายแทนกันได้ แม่นบ่ล่ะ บ่มีเลย และตนเองต้องรับเองล้วนๆ แต่ว่าผู้ที่เข้าถึงธรรม เข้าใจธรรม ฝึกหัดปฏิบัติตามแนวทางอันเป็นหนทางแห่งการพ้นออกจากความทุกข์ คนผู้นั้นสิมีโอกาสพ้นจากทุกข์ไปเลย จั่งว่าหันเข้ามาเบิ่งตนเองคักๆ แล้วก็สิเห็น โอ้ นี่ทุกข์เป็นแบบนี้ แต่กี้บ่ฮู้จักเด้ แต่ว่าปวดแข้วปวดหัวจั่งซี้ จ่มด่าไปทั่วทีปเนาะ แล้วก็ไปหาให้หมอรักษาให้ ให้ผู้อื่นซ่อยอีกเนาะ บ่ถืกใจกูก็ด่าแม่ง ด่าหมอ ด่าหมาไปอีก จั่งซั้นล่ะ แม่นบ่ล่ะ มันเซาปวดแล้วกูก็ดิ้นไปเอาใหม่เด้เนาะ คือหลายๆ คนมาป่วยมาอยู่นี่แหละ มาเบิดทางไปแล้ว ป่วยเจ็บปวดเบิด ไปหาหมอเบิดโรคแล้ว บ่เซาดอกซั่น บัดนี้มาฝึก บัดเข้ามาทางธรรม บัดสิตัวเองพ้นทุกข์ว่าซั่น เพราะตอนนั้นหายโรคหายป่วยอยู่ในวัดนี่ ไปอีกแล้ว ไปหาอีกแล้ว ไปหม่องเก่า เบิ่งเด้ มันบ่ได้คิดเห็นความสุดมันเนาะ เนี่ย มันตายแล้วผู้ใหญ่นั่นก็เลยโซ่มาหยัง แม่งตายก่อนสิฮอดกูซะเนาะก็มี ยายหยังบุ หรือลาวตายแล้วบุ ป่านนี้ ตั้งตาคูณเป็นผู้ไปโซ่มาตาพู้น พู้นตะลงรถพู้นน่ะ แม่งบาดนี้ลอยมาเลย อยู่ 2-3 เดือนพู้นเด้ ดีขึ้นเว้ย แข็งแรงปึงๆ คิดฮอดบ้าน ไปหาต่อ สงสัยตายแล้วมั้งป่านนี้ มาบ่ไหว จั่งซั้นแหล้ว หายโรคหายภัยแล้ว บ่ทรงไว้ซึ่งธรรมนะ บ่แม่นบ่ให้หา แต่ว่าในการหาครั้งนี้เป็นแค่ว่า สัมมาอาชีโวซื่อๆ แหม เลี้ยงชีพหากินไปกระทั่งแค่ถึงแค่วันตายซื่อๆ เด้นี่ แต่ว่าเนี่ย อันนั้นบ่แม่นติ มันออกจากธรรม มันออกจากความจริง มันปล่อยใจ ปล่อยจิต ปล่อยความคิด ไปปรุงไปแต่งไปแสวงหาใหม่อยู่ตลอด แทนที่มันสิ อาชีพนี้แค่ว่าเป็นเครื่องเลี้ยงชีพ ยังอัตภาพให้เป็นไปสามตาย รู้จักบ่ล่ะ เฮ็ดไปแค่นี้แหม แล้วก็อยู่กับความรู้สึกแห่งตนเอง ที่ฝึกที่สอนที่แนะให้อยู่เดี๋ยวนี้ บ่แม่นว่าบ่ให้หาเด้ล่ะ โลภกับอยากมันคนละอย่างกันอยู่เด้ เข้าใจบ่ล่ะ ก็หาเลี้ยงชีพของเจ้าของซื่อๆ บ่แม่นหาเพื่อว่าอิหยังดอก จนถึงขั้นว่าร่ำรวยแบบขนาดที่ว่าเป็นความโลภไปหั้นนะ หาอยู่หากินไปซ้ำตาย บ่แม่นหาเพื่ออย่างที่มันเกินไป เข้าใจบ่ล่ะ นั่นแหละ ให้หาอยู่ มันก็เป็นสัมมาอาชีโว แม่นบ่ซั่น เป็นการกระทำอันชอบธรรม ตามความเป็นจริงก็ถูกต้องแล้ว เป็นการหาเลี้ยงชีพไปในทางที่บ่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันก็ถูกต้องแล้ว มันก็เป็นสัมมาสติ ก็ระลึก นี่คำว่าสัมมาสติ มันก็ระลึกไปแต่ว่า อันนี้ควร อันนี้บ่ควร สติมันก็ต้องกลั่นกรองออกว่า ผิดชอบชั่วดี ควรหรือบ่ควร เฮ็ดให้อาสวะเร่าร้อน เฮ็ดให้ความกังวลเกิดขึ้น เฮ็ดให้หยังก็ว่าไปตั๊ว มันก็ระลึกกลับมา ก็ประกอบชอบด้วยธรรม กลับเข้ามาในสมาธิแห่งตนเอง ก็เป็นสัมมาสมาธิเองตั๊ว สัมมาสติแล้วก็เป็นสัมมาสมาธิมา เมื่อมัน โอ้ มันกำลังคิดไปไกลอยู่เนาะ กลับมาลมหายใจนั่นแหละ หลายๆ อย่างที่คนเฮาบ่จักว่าเจ้าของทุกข์ เพราะว่ามันมองออกแต่ข้างนอก มีแต่ว่าบ่ได้ดังใจเลย แต่ว่าบ่จักว่าทุกข์ ถ้าเว้าเรื่องทุกข์ก็แข่งกันแท้ๆ แต่ว่าบ่ฮู้จักทุกข์เด้นั่นน่ะ เว้ย ไผสิส่ำข่อย บ่เด้ เอา อวดกันเด้ บัดนี้อวดเรื่อง มีผู้นั้นก็รังแกข่อยจั่งซั้นจั่งซี้ เบิ่งนั่นอีห่า หน้าใกล้กัน แต่ขนาดเศษน้ำที่ฉีกมันก็ยังเทมาเฮือนข่อย ว่าเด้ ไล่ลามไปหาลูกหาหลานเขาอีก เบิ่งแต่หลานมันก็เป็นตาซังตาซัง ว่าเด้ นั่นแหมมันกำลังทุกข์ เพราะว่ามันยึดหยัง มันบ่ได้รู้เด้นั่นเนาะ นี่แหละที่ว่าทุกข์ แต่ว่าบ่ฮู้จักว่าเจ้าของทุกข์ ว่าแต่ผู้อื่นเฮ็ดใส่เจ้าของเนาะ เว้าพื้นโคตรเชื้อตระกูลเขามั่ง เว้าพื้นโคตรเชื้อตระกูลผู้อื่นมั่ง ตระกูลผัวตระกูลเมียเจ้าของมั่งเด้ เนาะ นี่แล้ว แต่ว่าฮักกัน เนาะ เห็นบ่ ตะกี้ว่าลูกพ่อแม่เดียวกันเนาะ ตอนว่าทันได้มีผัวมีเมียแยกฮ้ายแยกเฮือนทันได้ไป อุ้ย คือฮักกันคือหยังนี่ บัดแยกไปเอาผัวเอาเมียไผมันแล้วฆ่ากันคือหยังนี่เด้ บ่มีผู้ใดแย่งสมบัติถึงกันว่าฆ่ากันได้คือลูกพ่อแม่เดียวกันดอก เข้าใจบ่ล่ะ อันนี้ญาติทั้งผัว อันนี้ญาติทั้งเมีย ทั้งพ่อทั้งแม่ ทั้งปู่ทั้งย่า หรือปู่ ก็พวกนี้ล่ะฆ่ากัน เรียกว่าซั่นแหล้ว ฆ่ากันแย่งอีหยัง แย่งหากินส่ำตายนั่นแหละ สิมีหยัง แหละ สิบอกว่าให้เห็นความสำคัญของความจริง ความจริงของโลก ความจริงของการที่สิออกจากโลก โลกุตระสัจจะ ความจริงของสรรพสัตว์ทั้งหลายที่สิอยู่เหนือโลกได้ ออกจากโลกได้ คือวางตัณหา การเข้าหาธรรม การเข้าหาความจริง การเข้าหาอริยสัจสี่ การฝึกหัดปฏิบัติตนเองเพื่อให้ออกจากทุกข์ แล้วก็ความจริงของธรรมอันเป็นโลกิยสัจ สัตว์ทั้งหลายที่ยังมีตัณหาและอุปาทานคือความอยากครอบคลุมหัวใจอยู่ ก็เวียนว่ายตายเกิด ตายแล้วก็ยังหาอยู่เด้ อย่าว่าล่ะ ถ้าจิตนี่มันบ่ได้ตายเด้ มันบ่ตาย มันอยู่ในสัญญาอารมณ์แห่งความรู้สึกเฮาคือเก่า นั่นแหละจึงว่าสัญญามันละเอียด พวกเฮ็ดจั่งใดสิดับสัญญาได้ ก็จะวิธีฝึกดับสัญญาก็ดีเลย ทำจิตให้เป็นกลาง คือการทรงฌาน เจริญฌานโดยการสร้างฐานที่ตั้งแห่งจิต คือสมาธิ เมื่อจิตตั้งมั่น ตั้งไว้ตามหลักสูตร หรือตามวิธีการที่เฮาแนะ เฮาถนัดแนวนี้ เฮาก็ว่าแนวนี้ ตั้งไว้นี่ แล้วเฮาสิเห็นความคิดแล่นไปแล้วดึงมาก่อน แล่นไปแล้วดึงมาก่อน จนกว่าว่าสิชินชากับความรู้สึกที่อยู่ในกายของเฮาเอง แม้นความคิดสิไปก็ไปซะ แต่ว่าเฮาบ่ไปนำมันคิด มันบ่แม่นเฮาคิด นั่นแหละ เฮ็ดอยู่แค่นี้แหละ เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไป ก็เฮ็ดไปตายนั่นแหละ มันสิเฮ็ดไปไสวะ ตายแล้วตายเลย บ่กลับมาเกิดอีก กับตายแล้วเกิด เกิดแล้วตาย มันคนละอย่างกันเด้อ จักบ่ล่ะ เฮาเฮ็ดนี่ เฮาปฏิบัติธรรมนี่ บ่ได้เพื่อสิเอาหยัง บ่ได้หยังเลย บ่เอาหยังเลย บ่เป็นหยังเลย เข้าใจบ่ บ่ให้มันได้อีหยังเด้ จึงสิได้หยัง หูทิพย์ตาทิพย์เฮาก็บ่เอา เห็นบ่ล่ะ บ่เป็นหยังอีก สิไปเฮ็ดไปเป็นหยัง บ่ซั้น พวกคนเรียนหนังสือก็ยังว่าเรียนเพื่ออยากไปเป็นนายอำเภอ เป็นครู เป็นทหาร เป็นตำรวจเนาะ อันนี้เฮาเฮ็ดบ่เป็นหยังเด้นี่ เฮ็ดซื่อๆ เห็นจักบ่ เฮ็ดไปซ่ามตายนี่นะ ปฏิบัติธรรมก็ปฏิบัติซ่ามตายแหละ พวกหากินซ่ามตายก็อย่างหนึ่ง แล้วก็สูก็ไปหากินต่อ จั่งซั้นแหล้ว ยามใดสิพอ ยามใดสิหา ยามใดสิเลิกหา ยามใดสิเห็นความจริงของเจ้าของเอง อยู่กับทุกข์แท้ๆ บ่ได้รู้จักว่าตนทุกข์ อุ้ย อีนั่นเป็นจั่งซั้น อีนี่เป็นจั่งซี้ มันเด้เนาะ มาวัดก็มาเพิ่มทุกข์หนักกว่าเก่าอีก ธรรมดาว่า มาแต่ท้วงคนนั้นท้วงคนนี้ ญาติขนมเขา พวกเอาปลาแดกมาแลกซ้างบ่อึดเด้เนาะ มาดอก ตำแจ่วกับเก็บผักกฐิน ผักเกษตร นำข้างถนนทางมา แต่ว่ายามเมือน่ะแม่ง ทั้งหาบ ทั้งถือ ทั้งค้อน ทั้งใส่ห้อยศอก มันหาบลงเสีย อันหนึ่งห้อยอยู่นี่ อันหนึ่งถือ ธรรมดาวะ จนซื้อรถใส่ให้พุ้นละ ธรรมดาดิ นั่นแหละ มันมาเพิ่ม บ่แม่นมาละ วัตรนี่ วัตตระเด้ หรือข้อวัตรปฏิบัติใจ ปฏิบัติใจเจ้าของเด้ ปฏิบัติธรรมมันก็ต้องฝืน ต้องข่มตั๊ว ฝืนความรู้สึกเก่าๆ เด้ ความรู้สึกสิอยากได้สั่นโดดๆ ดาวๆ อยู่นั่น ตาโตขึ้นบักใหญ่นี่ จักว่าล่ะ ฝืน กูสิบ่เอา กูสิบ่เอา เอาจักหน่อยก็พอ กูสิบ่เอา กูสิบ่เอา แต่ว่ามือมันไปเอาแล้วนะ ก็เลยเอาแล้วก็แล้วไป เอาจักหน่อย จั่งซี้นะ ต้องฝืน ต้องข่มตั๊ว มันมาฝืนใจเจ้าของ มันขัดใจเจ้าของให้มันได้ แต่เก่ามันตามใจแม่นบ่ล่ะ บัดนี้ก็ขัดใจมันแหน่ ตัวเองเด้ ขัดใจตัวเองจั่งสิได้ บ่แม่นผู้อื่น แต่ผู้อื่นมันสิสูนใส่เขาอีก มันบ่ขัด มันสิตาย มันสิตีปากกันอีก เนาะ พวกแม่ชีก็ฟาดใส่กัน มีบ่อึดอยากเลย เพราะฉะนั้นสิบ่ให้ พวกนี้จะมาเข้าครัว บ่ ว้าย ตะกี้มันฟาดใส่กันอีหลีแล้ว อยู่ดีแล้ว บ่ให้แม่ชีเข้าครัว มันยักๆแงกๆกันนะ แม่นบ่ล่ะ มันเพิ่มขึ้น ผู้ใดก็ว่าเจ้าของดีเบิด เอาโลดห่ามึงเอ้ย มันเลยเบิดดี ดีเบิด แล้วบ่มีผู้ใดมีดีจักคน มันดีเบิด นั่นแหละ หลายอย่าง ต้องมองเข้ามา ขัดใจ ขืนใจ ข่มเหงใจเจ้าของไว้ตั๊ว มันเคยชินในความเว้าพื้น หยุด มัดปากมันไว้ เจ้าก็ล่ะ ใจมันเว้าทวนๆอยู่นั่นแหละ ใจมันงุบงับงุบงับอยู่นั่นแหละ คันปาก เนาะ อดไว้ ใจมันเอาโลดเด้ เห็นปั๊บ มันท้วงเขาปั๊บโลดนะ แต่ว่าอย่าออกปาก ออกใจก่อน ออกความคิดไปแล้ว ตำหนิไปเบิดนั่นแหละ นี่ ข่มดุเข้าดุเข้า ขัดฝืนใจดุเข้าดุเข้า มันก็ค่อยชินชาไปนะ มันก็ โอ้ ส่ำนั้นแหละ คือกูชินแล้วว่าเขาเป็นจั่งซั้นน่ะ อยากว่าล่ะ มันก็หันเข้ามาหยุดเจ้าของพี้เด้ล่ะ บ่ได้หยุดผู้อื่นดอก หยุดเจ้าของ และหัดมาขัดใจเจ้าของ มาฝืนใจเจ้าของ มาข่มเหงใจเจ้าของนั่นเลย ข่มความรู้สึก ขัดความรู้สึก ที่มัน ความรู้สึกมันส่วนมาก ถ้าผู้ใดเฮ็ดหยังบ่พอใจ กูบ่พอใจ กูจะแหวกใส่โลดนั่นนะ แล้วปฏิบัติธรรมก็คือปฏิบัติให้มันเห็นความจริงที่เจ้าของกำลังคล้อยตามมัน บัดนี้ข่มเหงมันไว้ จะคล้อยตามมัน จะตามใจไป เรียกว่าขัดใจก็ว่า ฝืนใจก็ว่า ข่มขืนเจ้าของเองไว้ ข่มมันไว้ วิธีก็มีอยู่แล้ว เครื่องอยู่ไป การทรงฌานเจริญฌานโดยอานาปานสติ สติปัฏฐานสี่ ก็สอนอยู่ซุมื้อนี่แหละ บอกอยู่ซุมื้อนั่นแหละ บอกฮอดถอดความรู้สึกให้บ่แฮงแล้วไปก็เลยเนาะ จักสิเว้าส่ำใดอีกแล้ว พอไปมาสูนใส่คน ผู้ใดสิมาเว้าอิหยังละเอียดปานนี้เนาะ มันส่ำแป้งทาเอาได้บ่แฮงก็เด้ แต่มันเป็นคำเข้ากัน มันบ่กืดลงซื่อ ตีนต่ำลงมันบ่เด้อ แค่อยู่ในฮูดังได้ซื่อนี่นะ โอ้ย เงิดหลาย เอา สมาทาน จั่งว่ามันด่าตัดสินอีก